우리 사랑이 이제 새끼 낳을 때도 다 돼가네 새끼는 점점 늘어나고 왜야마 좋겠노 엄마가 고등어랑 가슴살이랑 많이 사줄게 엄마가 다 주고 가서 밥 행복이랑 씩씩이랑 누룽이랑 나비랑 삼색이 새끼랑 나비 새끼 낯선 낭이들 밥자리 알고 온 낭이들도 엄마 밥 다 주고 왔어 제일 반겨주는게 우리 사랑이다 사랑아 새끼 잘 낳고 우리 건강하게 잘 키우자 알았제 사랑아 사랑아 많이 먹어 여기 엄마가 준비 또 많이 해왔으니까 많이 먹고 항상 우리 모두 힘내자 화이팅 사랑해 사랑해 놈두고 홍대 못 개인 empt였어 감사합니다.